느낌 어때요? 달라요. 달라요? 진짜 그러네. 얘는 진짜 노트북 느낌이고 얘는 진짜 바닥 치는 느낌이야. 얇나 보다. 해보였어. 완전 달라. 근데 이것도 나쁘지 않지 않아? 응, 괜찮은데? 얘가 근데 얘랑 확실히 다르긴 해. 그거예요? 해봐였어요. 오, 느낌 진짜 다르다. 티가지고. 사는. 이건 뭔가 느낌 다른데? 이거 아닌가? 이거 완전 노트북 같다. 이건 진짜 노트북 같아. 얘랑 얘는 다른 건가 봐요. 이렇게 들어있구나. 아 이건 다른 거구나. 이거 다른 거예요, 쌤. 이거 살까? 얘는 얼마예요? 이거 쌀나? 28,000원. 가격 똑같네. 귀여워. 살까요?